이번 영상에서는 2025년 수면 환경의 패러다임, 전환의 계기가 된 모션베드에 대해 자세히 알아보도록 하겠습니다. 침대는 과학이다라는 말이 이제는 침대는 의료기기다로 진화하고 있습니다. 2025년 매트리스 시장 트렌드를 발표한 실리 침대는 S, E, P 키워드 중 첫 번째로 스마트 수면 솔루션을 제시했습니다. 그 중심에 있는 것이 바로 모션베드 전동 조절 침대입니다. 모션베드는 단순히 편리함을 넘어 척추 건강, 호흡기 질환 관리, 혈액순환 개선 등 의학적 효과를 제공하는 수면 헬스케어 솔루션입니다. 오늘은 모션베드가 어떻게 우리의 수면과 건강을 변화시키는지 과학적 근거와 함께 살펴보겠습니다. 모션베드란 무엇인가? 먼저 기술적인 측면을 살펴보면 모션베드는 전동 모터를 탑재한 침대 프레임으로 상체부와 하체부의 각도를 독립적으로 조절할 수 있는 시스템입니다. 핵심 구성 요소인 리낙 모터는 세계 최고 수준의 전동 액추에이터 기술을 보유하고 있으며 최대 340kg의 하중을 견디는 내구성과 정숙성을 자랑합니다. 각도 조절 시 소음이 거의 발생하지 않아 파트너의 수면을 방해하지 않습니다. 또한 등판 각도를 올릴 때 침대가 벽 쪽으로 살짝 이동하는 월 허깅 기능은 벽과의 간격을 일정하게 유지합니다. 이로써 공간 제약 없이 자유롭게 각도를 조절할 수 있습니다. 무선 리모컨이나 앱 제어를 통해 침대에 누운 상태에서 간편하게 원하는 각도로 조절할 수 있으며 일부 프리미엄 모델은 스마트폰 앱을 통해 세밀한 제어도 가능합니다. 덧붙여 무중력 모드, TV 시청 모드, 독서 모드, 코골이 방지 모드 등 사전 설정된 각도를 원터치로 구현할 수 있습니다. 이번에는 모션베드의 의학적 효과 측면을 살펴보겠습니다. 첫 번째, 척추 건강과 통증 완화. 허리 통증의 메커니즘. 허리 통증의 주요 원인 중 하나는 수면 중 척추에 가해지는 지속적인 압력입니다. 평평한 침대에 누우면 허리 아래 공간이 생기고 이 공간을 메우기 위해 요추 주변 근육이 밤새 긴장 상태를 유지합니다. 각도 조절을 통한 해결. 15도에서 30도 상체 거상. 상체를 약간 올리면 척추의 S자 곡선이 자연스럽게 유지되면서 요추에 가해지는 압력이 분산됩니다. 물리치료 시 다리 아래 베개를 두는 것과 같은 원리입니다. 제로 그래비티 무중력 포지션. 상체와 다리를 동시에 올려 몸이 마치 떠있는 듯한 자세를 만듭니다. NASA가 우주 비행사의 발사 시 충격을 최소화하기 위해 개발한 자세로 척추에 가해지는 중력의 영향을 최소화합니다. 이 자세는 척추 디스크 내부 압력을 현저히 낮추며 추간판 탈출증이나 척추관 협착증 환자들에게 통증 완화 효과를 제공합니다. 다리 거상 효과. 다리를 심장보다 높게 올리면 하지 정맥류 환자나 부종이 있는 분들의 혈액순환이 개선됩니다. 임산부의 경우 다리 부종 완화에 특히 효과적입니다. 체압 분산의 과학. 평평한 침대에서는 어깨, 엉덩이, 발 뒤꿈치 등 특정 부위에 체압이 집중됩니다. 모션베드는 각도 조절을 통해 체중을 더 넓은 면적에 분산시켜 압박점을 최소화합니다. 대한인간공학회 연구에 따르면 비대칭적 체압 분포는 수면 불편감의 주요 원인입니다. 모션베드의 다각도 조절은 이를 해결하는 효과적인 방법입니다. 두 번째, 호흡기 건강 개선. 콧꼬리의 원리와 해결. 콧꼬리는 수면 중 목 뒤쪽 기도가 좁아지면서 공기 흐름이 저항을 받아 발생하는 소리입니다. 특히 반듯하게 누운 자세에서는 중력에 의해 혀와 연구개가 뒤로 처져 기도를 더욱 좁힙니다. 상체 거상의 효과. 15도에서 30도 각도의 과학. 상체를 15도에서 30도만 올려도 다음과 같은 변화가 일어납니다. 혀와 연구개가 뒤로 처지는 것을 방지하여 기도 공간이 확보되며 연구에 따르면 상체를 30도 거상하는 것만으로 목 뒤쪽 기도의 직경이 평균 20에서 30% 증가하고 경증 수면 무호흡증 환자의 경우 각도 조절만으로도 시간당 무호흡, 저호흡 지수 AHI가 유의미하게 감소했다고 합니다. 중요한 점은 45도 이상의 너무 높은 각도는 오히려 목이 과도하게 굽어 기도를 좁힐 수 있기 때문에 15도에서 30도가 최적의 각도입니다. 역류성 식도염은 위산이 식도로 역류하는 질환으로 평평하게 누우면 중력의 도움을 받지 못해 위산 역류가 쉽게 발생합니다. 이와 같은 이유로 미국 소화기학회는 역류성 식도염 환자에게 상체를 15도에서 30도만 높이는 것을 권장한다고 합니다. 이처럼 모션베드를 사용하는 것만으로 위산이 중력에 의해 위쪽에 머물러 식도로의 역류를 감소시키고
야간 흉통, 속쓰림, 만성 기침 등의 증상이 완화되며 장기적으로 식도 염증 개선 효과까지 나타납니다. 단순히 베개를 높이는 것과 달리 모션베드는 상체 전체를 균일하게 올려 목에 무리가 가지 않아 만성 폐쇄성폐 질환 환자, 천식 환자들에게 무엇보다 효과적입니다. 또한 상체를 올리는 것만으로 폐 확장이 용이해져 호흡이 편해지고 객담가래 배출이 원활해지며 야간 호흡곤란 발작 빈도도 확연하게 감소합니다. 세 번째, 혈액순환 촉진. 중력에 의해 하체에 고인 혈액을 심장으로 되돌리는 것은 정맥의 중요한 역할입니다. 하지만 노화, 장시간 서있기, 비만 등으로 정맥 판막 기능이 약해지면 하지정맥류, 부종이 발생합니다. 이때 모션베드를 이용 다리 거상만으로 정맥 환류가 촉진되고 부종 감소 및 다리 무거움이 완화되며 심부정맥 혈전증 예방에도 도움이 됩니다. 림프계는 체내 노폐물과 독소를 제거하는 중요한 시스템입니다. 림프액은 근육 수축과 중력에 의해 순환하는데 다리를 올리면 림프 배출이 촉진됩니다. 특히 림프 부종 환자나 수술 후 회복기 환자들에게 효과적입니다. 또한 제로 중력 자세는 심장에 가해지는 부담을 줄입니다. 심부전 환자의 경우 평평하게 누우면 폐에 체액이 고여 호흡 곤란을 느끼는데 상체를 올리면 이를 완화할 수 있습니다. 추가로 모션베드의 수면의 질 개선 효과를 살펴보면 통증, 호흡곤란, 역류 증상 등이 줄어들면 야간 각성이 감소합니다. 이는 직접적으로 깊은 수면 비율을 증가시킵니다. 2022년 슬립스코어 랩스 연구에 따르면 조절 가능한 매트리스를 사용한 참가자들의 경우 전체 수면 시간이 21분 증가하였고 깊은 수면 시간이 5분 증가하였으며 전반적인 각성 빈도가 확실히 감소하였습니다. 사람마다 편안하게 느끼는 자세는 다릅니다. 어떤 사람은 완전히 평평한 것을 선호하고 어떤 사람은 약간 올린 자세가 편합니다. 모션베드는 이러한 개인차를 수용합니다. 또한 두 개의 독립적인 모션 시스템 트윈 모션베드를 사용하면 각자 원하는 각도로 조절할 수 있습니다. 한 사람은 평평하게, 다른 사람은 상체를 올린 채로 잘 수 있어 부부간 수면 만족도가 높아집니다. 한편으로 모션베드는 의학적 효과를 넘어 침실을 다기능 공간으로 만듭니다. 상체를 40도에서 45도 올려 편안한 각도에서 영상을 볼 수 있는 TV 시청 모드. 상체와 다리를 적절히 올려 장시간 독서 시에도 목과 허리 부담을 최소화할 수 있는 독서 모드. 노트북 작업이 가능한 각도로 조절하여 침대에서도 생산적인 활동이 가능한 재택근무 모드. 명상, 스트레칭, 요가 등 다양한 활동을 지원하는 릴렉싱 모드. 또한 일부 프리미엄 모델의 경우 설정한 시간에 침대가 서서히 올라오며 자연스러운 기상을 유도하는 알람 기능도 있습니다. 다음으로 모션베드 선택 시 고려사항을 살펴보면 일반 스프링 매트리스는 각도 조절 시 스프링이 손상될 수 있기 때문에 반드시 모션베드에는 전용 매트리스가 필요한데 유연하게 구부러지며 형태 복원력이 뛰어난 메모리 폼을 비롯해 탄성이 좋아 각도 변화에 잘 적응하는 라텍스와 메모리 폼과 스프링의 장점을 결합한 하이브리드가 최적의 조합입니다. 저가형 모션베드는 소음이 크거나 내구성이 떨어질 수 있습니다. 리낙과 같은 검증된 브랜드의 모터를 탑재한 제품을 선택하세요. 특히 5년 이상의 무상 AS를 제공하는지 확인하는 것이 중요합니다. 또한 과도한 하중 감지 시 자동 정지되는 오버로드 방지과 각도 조절 중 장애물이 있으면 자동으로 멈추는 장애물 감지, 정전 시에도 수동으로 침대를 낮출 수 있는 비상 하강 기능을 꼭 확인하십시오. 결론적으로 모션베드는 단순한 편의 기능이 아닙니다. 이것은 수면 환경에 대한 패러다임의 전환입니다. 과거의 침대는 수동적이었습니다. 우리가 침대에 맞춰 자야 했습니다. 하지만 모션베드는 능동적입니다. 침대가 우리 몸에 맞춰집니다. 척추 건강이 염려되십니까? 각도를 조절하여 척추 압력을 분산하세요. 코골이로 고민이십니까? 상체를 15도에서 30도 올려 기도를 확보하세요. 역류성 식도염으로 밤마다 고통받고 계십니까? 상체 거상으로 위산 역류를 막으세요. 다리 부종과 순환장애가 있으십니까? 다리를 올려 정맥 환류를 촉진하세요. 이제 침대는 가구가 아닙니다. 내 몸 상태에 맞게 움직이는 스마트 헬스케어 디바이스입니다. 오늘 밤부터 당신의 수면이 달라집니다. 베드잇의 모션베드로 단순히 자는 것이 아니라 건강을 회복하고 통증을 완화하고 삶의 질을 높이는 수면을 경험하세요. 움직이는 침대, 모션베드.
당신의 수면 건강을 능동적으로 관리하는 새로운 시작입니다.